낮 기온인데 영하 10도 정도가 난로를 교체를 하는 거거든요. 6년 정도? 6년 정도 된 거. 좋은데 왜 교체하시는 거예요? 먼지가 나고. 이런데 이제 먼지가 쭉 쌓이겠네 이런데. 두 이 번째? 난로가 두 번째예요. 아. 한번 갈았어요. 얼마 주고 사셨어요? 이거 700원만 한 거예요. 뭐 연기도 하나도 안 나고 먼지도 하나도 안 난다고 뭐. 그 너무 고가라서 그렇고. 소량의 그 장작을 넣게 되면 조금만 재가 쌓이면 넘어버려요. 또 여름이면 그대로 제가 바닥으로 떨어지는 거예요. 대먼지가 미세하게 많이 날려요. 소량의 그 장작을 넣게 되면 조금만 재가 쌓이면 넘어버려요. 넘어버려서 이 문 쪽으로, 네, 문 쪽으로 이게 재가 해서 또 여름이면 그대로 제가 바닥으로 떨어지는 거예요. 네, 그래서 이제 이걸 보완 대책으로 요렇게 턱을 높이기 위해서 제가 이제 장작에서 이걸 만들어다가 1단을 붙였는데도 제가 또 넘어요. 이것도 요새 많이 일단 이렇게 열쇠있는 난로가 이렇게 많지는 않죠. 연기가 냄새하고 연기하고 나와가지고 당장 환기를 시켜야죠. 한번 이쪽 빨리 들어가죠. 공기가 그쪽으로 빨아들어가는 네. 이제 이 실험을 또 여기 연기 내는 거를 한번 해봤어요. 아, 연기하는 제가. 거. 예. 어떻게 나가나 한번 보여드리려고. 네네. 그냥 빨아당기네. 대박이다 이거. 입니다. 실험용. 오. 아, 다 이렇게 빠져나가는구나. 그래서 이거는 이게 그럼 미세먼지 그거- 연기 냄새가 1도 안 나옵니다. 아, 오히려 여기 있는 미세먼지 끓여서 태우죠. 이게 뭐 그럼 모터가 돌아가서 그러는 거예요? 모터 없습니다. 모터가 없다고요? 네, 모터가 안에 밖에 모터가 제로입니다. 네. 야, 이게 지금 난로를 이렇게 열이 여기 지금 뭐 열이 엄청나요. 근데 이 스대는 이렇게 가까워요. 근데 손을 내가 이렇게 갖다 대도 괜찮아요. 근데 이거는 위에 벽돌이잖아요. 딱 대면 이거 뜨거워서 안 돼요. 야, 여긴 참 아기자기하게 요런 오, 너무 이쁜 것 같아 여기. 그네도 해놓고 오. 아, 정말 산세는 정말 끝내줘요. 오. 자, 솔파이 농원입니다. 아, 여기 지금 평창에 왔는데 정말 추워요. 지금 낮 기온인데 영하 10도 정도 같아요. 10도 정도. 쭉 올라오다 보니까 완전 계곡이 너무 좋아요. 여기 정말 산세가 좋아요. 좋고 여름에는 정말 진짜 여기 푸서지면서 너무 좋을 것 같아요. 와, 여기 진짜 이쪽도 그렇고 완전 절벽이네. 절벽. 그리고 여기 보니까 벌도 꿀벌도 이렇게 막이네. 꿀벌. 와. 그런데 겨울 되니까 장난이 아니에요. 한번 눈이 오면 여기는 이제 절대 녹지 않는 그런 거 봐요. 여기. 요 안에 들어가서 오늘 하목난로가 기존에 설치돼 있는데 그게 조금 이제 좀 안 맞아서 지금 이 난로를 교체를 하는 거거든요. 안에 들어가서 오늘 교체하는 거 한번 보도록 할게요. 왜 기존에 사용하는 걸 교체하는지 한번 제가 한번 이야기를 한번 들어보도록 하겠습니다. 안녕하세요. 네, 어서 오세요. 야, 안녕하세요. 야, 여기 보니까 지금 밖에 제가 이렇게 한 바퀴 살짝 돌고 왔거든요. 근데 와, 여기 딱 들어오니까 너무 이쁜 거. 밖이 진짜 이쁜 것 같아요. 아니에요. 근데 왜 차 타고 이렇게 올라오다 보니까 네. 계곡이 있어가지고 네, 계곡 야, 좋아요. 여름에 진짜 여기 네, 시원해요. 금상첨화라는 말이 딱 맞을 것 같아. 너무 시원할 것 같아요. 시원해요. 그리고 들어오니까 휴가 때 야, 많이 이런 것도 있어. 아니, 이거 우리 사장님이 하시는 거예요, 여기? 아니, 누가 하는 거예요? 저가 조금 배웠어요. 이걸 배우셨다고요? 네, 네. 조금 좀 아. 조금 하는 중이에요, 그냥. 조금 하는 놀으려고 중이에요? 그냥. 네, 애기들하고 같이 막 놀아요. 여기 노래방 노래방. 기구도 있고 뭐 네, 노래방. 완전히 진짜 기촌하셔가지고 그냥 노래방 했어요. 그래요? 기촌하셔가지고 진짜 제대로 즐거움을 느끼시는 것 같아요. 와. 5년? 5년? 6년? 6년 정도? 6년 정도 된 것 같아요. 예쁘고 네. 좋은데 왜 교체하시는 거예요? 지금 쓰다 보니까 먼지가 나고 먼지요? 아. 어떤 먼지? 나무 넣을 때 때도 그렇고 완전히 안 뗄 때도 저기 연통에서 역류해갖고 먼지가 이렇게 나와 있어요. 여기 그러면 넣으면 거실 이런데 이제 먼지가 네, 쭉 네, 쌓이겠네 네, 이런데. 네. 난로를
그러면 언제 이게 재가 막 나오는 거예요? 여기에서 이제 그렇죠. 이거 나오는 때 여기서 이렇게 나오는 거죠. 아 네, 그렇구나. 여기서 나오고 여기서 이제 이렇게 싹 떨어지니까 많이 떨어지니까. 그게 불편하다. 그게- 많이 그게 떨어질 그래가지고 수밖에. 저기 뭐야 안 저 떨어지게끔 앞에다가 막아놓는 거구나. 아빠가 금형하시니까 여기를 갖다가 또 저다 덧대고 살았어요. 여태. 아. 그래갖고 나무 이게 막 제가 이렇게 넘으니까 그래서 이런 높이를 했었지 여기를 여기까지. 그 난로는 꼭 필요한 거네요 이 집에. 네 있어야 돼요. 그죠? 네. 더군다나 여기 워낙 추워서. 추워서 네. 좀 훈기가 없으면 우리는 아파트에 살던 사람이라. 오. 여기 올 때부터 난로를 사용하셨어요? 아니면은 네 이거 지금 두 번째예요. 두 이 번째? 난로가 두 번째예요. 아. 한 번 갈았어요. 요거 같은 경우에 얼마 주고 사셨어요? 이거 700원만 한 거예요. 와. 지금 교체하는 건 얼마? 최고로 좋은 건 아주 쫙 이렇게 생으로 생겼는데 검정색인데 그게 이뻤어요. 그런데 그건 비쌌어요. 그런데 나무도 조금 들어가고 뭐 연소가 아주 완전히 아주 뭐 연기도 하나도 안 나고 먼지도 하나도 안 난다고 뭐 말씀하시긴 했는데 그 너무 고가라서 그렇고. 지금 사시는 건 얼마짜리 사시는 거예요? 네, 이거요? 아니 지금 사시는 새로 난로. 교체하는 거. 저거 연통까지 다 잘 갈아주신다는데 연통은 모르겠는데 400 아, 50, 가격 450. 이거보다 네, 싸네요. 450. 이유 중에 제일 큰 문제점이 뭐였어요? 이 지금 제먼지가 미세하게 많이 날려요. 그리고 여기 소량의 그 장작을 넣게 되면 조금만 재가 쌓이면 넘어버려요. 넘어버려서 이 문 쪽으로, 턱이 네, 문 쪽으로 이게 재가 있어 또 열으면 그대로 재가 바닥으로 떨어지는 거예요. 그래서 이거는 네, 뭐냐. 그래서 이제 이걸 보완 대책으로 요렇게 턱을 높이기 위해서 제가 이제 공장에서 이걸 만들어다가 1단을 붙였는데도 재가 또 넘어요. 그래서 이제 1단, 2단을 이렇게 세워가지고 이걸 막아놓은 거예요. 아 저렇게 하고 제가 안 떨어지게끔. 네, 이렇게 해서 딱 박아서 하면 딱 견고하게 딱 이게 박혀요. 그다음에 또 위생상 안 좋잖아요. 이왕이면 좋은 청정 지역에서 그냥 건강하게 살려고 했는데 결국은 이 먼지가 말도 못하게 아 거실에 하루만 먼지가 지나면 뭐 이런 스피커니 뭐니 악기고 뭐 안마기 뭐 전부 먼지예요. 건강에도 안 좋겠네요. 네. 그렇지 않으면 제 왕창 떨어질 텐데. 그러니까 저 안에도 잠깐. 야, 제가 더 여기 굳어가지고 저 위에 옆에 그 피스를 끌어가지고 이거 여기 잡아주고요. 세워야 돼. 연통을 보면 샌바에다 끼고 앞뒤 조절하면 될 것 같은데. 설치 딱 한 거. 동전. 이게 불붙이기 되게 간단하다는 거를 자, 이게 불붙이기 얼마나 간단한지 한번 시연을 해볼게요. 장작도 많이 들어가. 불붙이기는 쉬웠어요. 이것도 되게 간단해요. 진짜 간단해요 이거. 한 번만 딱 하면 끝이 없어요. 나무 이렇게 많이 들어가요. 이거. 아 이제 이렇게 놓고 조절해서 쓰면 돼. 그렇지 이렇게 나무는 한꺼번에 넣고. 내가 신났다 이제. 위에서 붙여요. 네, 위에서 붙이는 거. 위에서 이렇게 다 집어넣어도 불을 위에서 붙여도 불이 쉽게 붙습니다. 이거는 토치 핀말이면 착하지만 불만 붙이면요 아주 간단하게 불이 붙습니다. 벌써 끝난 거예요? 네, 이제 붙어 내려가요. 이게 닿지 않고 그냥 해도 연기가 어차피 네. 안 나오잖아요. 예, 안 나오는데 이제 빨리 하게 하면은 아 이렇게 해야 돼요? 요걸 하고서 요걸 이렇게 해놓으면 빨려 들어가는 것이 잘 빨려 들어가야 돼. 이제 확 살아나네. 네. 이 지금 착하지만 넣고 이렇게 지금 불 붙이는 건데 지금 거의 불이 거의 붙기 시작했어요. 그래서 위에 이렇게 뚜껑을 열어놓은 상태에서도 연기가 진짜 전혀 안 나와요. 전혀 안 나오고 이렇게
불을 붙이고 있는 겁니다. 예, 지금 이제 금방 이렇게 설치를 해서 활활 타는 것도 한번 제가 보여드리도록 하겠습니다. 자, 활활 타고 있죠? 전혀 연기가 안 나요. 야, 여기 사장님도 요거 때문에 이제 구입을 하셨다고 하는데 야, 여기 끝내준다, 와가지고 김치. 예. 이 진짜 시골 김치네 완전히 이거 강원도 김치. 냉동 야 이게 바로 진짜 강원도 인심아요. 강원도 인심. 싸서 하나씩만 싸 드세요. 그러네요. 아, 찍지 마라 제발. 이것도 요새 많이 올라가는 물은 끈. 일어나야 돼. 야 화력 끝내줍니다. 위에 열려 있어 지금. 연기 이제 이거 지겨웠는데 이제 뭐 그거 안 하실 거 아니야? 네. 아니 우선은 자, 뭐 30분 목초에 빠지는 거 어떻게 사장님? 목초에 빠지는 거 어떻게 나나? 난로도 활활 타고 있는데 이 난로 이거를 처음에 이제 장점이 그 연기하고 재가 안 날려서 좋다고 하셨잖아요. 필요 없어. 예, 직접 이렇게 낭비. 뚜껑 열어놓고 이렇게 태워보시는 거 어때요? 열도 상당히 세게 나오고 그다음에 대먼지가 지금 아직까지는 아직 저 발견이 안 됐어요. 한번 열어보세요. 크게. 어떤지. 뜨겁지 않을까요? 괜찮아요. 열었어요. 와 열기가 대단하네. 일단 이렇게 열을 수 있는 난로가 이게 많지는 않죠. 이렇게 하면은 연기가 냄새하고 연기가 그죠? 연기하고 나와가지고 당장 환기를 시켜야죠. 다시 들었어요. 저거 열고. 저 고구마 구워 먹을 수 있는 것도 있고. 네. 일단 주전자도 계속 올려놓으면 먹는 약 그런 거 끓여. 끓어가지고 가스키 역할을 제대로 앞에서 하겠네. 그러네. 예, 주전자도 올리면 금방 끓고. 전기 안 써도 되겠네. 아직까지는 난로 위에 미세먼 저기 뭐 재먼지가 아직 안 보이네. 없어요. 아무래도 평생 없습니다. 예. 일단은 이제 이렇게 활활 탔는데도 그런 게 진짜 전혀 안 보이니까. 네. 불꽃이 말려가지고 연통 쪽으로 자꾸 안으로 들어가니까 유튜브에서 나온 영상하고는 틀린 점은 없네요. 틀린 점이 없어요. 아, 네. 아니 아무튼 이렇게 사장님은 한번 또 담배 펴가지고 또 한번 또 빨리 한번 해보셔요 한번. 예. 담배. 김PD 담배 있잖아. 테스트 한번 해볼까요? 아, 또 이거 우리 집에 모르는데 담배 피는 지 우리 집 몰라요. 솔바이프한 김PD 담배 핍니다. 담배도 끊은 지 오래됐는데 이거 시범 보이냐고 다시 피게 생겼어요. 이거. 여보야. 네. 이리 와봐. 계속 피셔야 돼요. 쭉 빨려가지고 툭 들어가요. 아이고 날로 싶다고 하면 태안 빠지시겠네 이게. 아니, 이렇게 한번 쭉 빨려 들어가죠. 공기가 그쪽으로 빨아들어가는 응. 요것만 가지. 그치 빨려 들어가야 돼. 예. 연기 지금 담배가 이제 쫙 빨려 안 들어가잖아요. 한다는 얘기지. 예. 이게 쭉 빨려 들어가죠. 이게 뭐 연통 때문에 그런 거예요, 그러면? 아니요. 안에 대류 시켜가지고. 이 안에 뭐가 있어요? 모터 있냐고 다들 그래요. 모터 설치냐고. 무슨 원리냐고. 그나 아니, 알아서 주시고. 아니 그러니까 특허를 받은 이유가 이제 그런 장점이 있으니까 특허를 내가지고 받은 거지. 뭐. 이거는 이제 지금 이렇게 하향순환으로 나가잖아요. 그 많은 분들이 그러면 열기가 다 빠져나가는구나 하지만 얘는 여기서 문을 닫고 이걸로 불 조절을 하게 되면 불이 지금 보세요. 불이 이제 세잖아요. 세서 요걸로 위에 거를 조절을 하게 되면 굉장히 예민해요. 얘가 해놓으면 불이 이렇게 바로 이게 살살살 잦아들어요. 이렇게 아궁이불처럼. 그래서 이렇게 불이 이렇게 이제 살살살 잦아들잖아요. 네. 그러면 이게 5시간, 10시간, 15시간 그냥 아궁이불처럼 가만히 갖고 있어요. 갖고 있는데 얘를 이제 다시 이제 불을 좀 살리고 싶다. 그랬을 경우에는 에어를 다시 큰 문을 열어주면은 이렇게 바로 불이 살아 올라와요. 보세요. 예, 확 살아났어요. 이 불 조절을 해도 되고 더 많이 공기를 투입시키면 빨리. 저걸 열으라는 얘기죠. 그렇죠. 예. 야 이게 지금 난로를 이렇게 열이
여기 지금 뭐 열이 엄청나요. 근데 물 끓는 거. 예, 열이 엄청난데 이 스대는 신야장. 이렇게 가까워요. 근데 손을 내가 이렇게 갖다 대도 괜찮아요. 근데 이거는 위에 벽돌이잖아요. 딱 대면 이거 뜨거워서 안 돼. 이건 너무 뜨거워요. 예, 우리 같은 사람들은 전혀 알 수 없는 그런 원리가 있답니다. 이게. 이게 지금 몇 천도 될 거 아니에요. 열이. 예, 열이 열이. 그게 좀 붙잖아요. 거기에다가 주전자까지 이렇게. 예, 주전자 이렇게 물 끓는 거 보면 온도가 엄청난데. 이거 야, 진- 예. 하나도 안 뜨거워요. 아, 이게 얘도 하나도 안 뜨거워요. 얘도. 전혀. 거울을 생각하면 돼요. 거울이 햇빛을 딱 흡수하는 게 아니고 반사를 하잖아요. 예. 똑같이 열도 똑같은 원리라고 생각하면 돼요. 열을 갖다가 흡수하는 게 아니고 저기 방연하기 때문에 예. 이 스테인레스 쪽이 거울 같은 역할을 해가지고 열을 방연을 하는 거예요. 반대쪽으로. 아. 겨울이라 봄에 오셔야 했어요. 아, 봄에 와야 좋아요? 지금 여기 산세가 너무 좋아요. 여기 지금. 진짜 여름에는 뭐 말할 거 없고 말할 거 없고 여기까지 그냥 뭐야 차가 꽉 차요? 막 텐트 치고 난리요. 마당에. 금방 길에 막 텐트 길에까지 쳐요. 텐트 쳐요. 아. 여기 너무 옆에 우리 좋아요. 앞에 계곡 내려가 보실래요? 제가 아까 전에 내려갔다 와봤는데 여기가 여기 엄청 좋았어요. 여기 요 차 못 들어가게 이렇게 해놨어요. 차 아, 못 들어가는 거야. 아, 막 여기에? 위험해갖고 이렇게 보면 계곡 야. 치면 저기 엄청나죠. 야, 여기 그것도 여름에 또 하세요. 사람 더워. 진짜 이거 여름에 오면 너무 좋겠다, 여기. 사람들 많이 돼. 예. 이름이 장군바위. 장군바위. 동네 어르신들이 그러시더라고. 우리 몰랐어. 여기가 터예요. 터, 집터. 여기가. 그 여기 집터고 지금 여기 땅이 있는 예. 거죠. 앞으로 건너가서 저기 딱 저다 치고 있어. 아, 저 앞에가 그러면 여기 집터예요, 저기가? 근데 거기다 찍어도 되고 여기다가 화장실 있는데 여기 있어. 오. 여기 와보고는 다른 데는 그러니까 이거 너무 좋다, 진짜. 더워서 못 살잖아요. 네. 근데 중요한 건 이게 한 평에 얼마인지가 중요한 거야. 평당 아유, 진짜 이거를 진짜 절실하게 한다는 사람이 있으니까 너무 싸게. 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 그러면 이제 난 내가 살아보니 좋아서 나도 절실해서 왔거든. 그때 예, 예, 당신은 예. 그 사람은 좋아 그냥 좋으니까. 나중에도 나도 뭐 노후에도 계속 너 살을 거니까. 우리 이게 우리 사모님 집은 바로 저기잖아요. 파란색 집은. 네. 그리고 저쪽에 그래서 끝자락에 거기 이렇게 올라앉아 있어요. 그 네. 옛날 집터 있다면 그거. 아, 집터 저기 있는 거예요? 화장민들. 이웃을 지금 찾으시는 거죠? 이웃. 이웃 찾는 거예요? 이웃 찾고 그냥 서울로 가시는 거 아니죠? 아, 여기 제 고향이라니까요. 아 예. 그리고 뭐 이렇게 저기 하여튼 이걸 하면서 뭐 우리가 해봤던 거 이런 거 다 이렇게 알려드릴 수 있지. 뭐 제가 아는 부분까지는. 이웃을 찾습니다. 이웃 찾습니다.